ఇది బండి ఇంజిన్ చెక్కలు ప్యాషన్ ప్లస్ ఇంజిన్. ఇది పెద్ద చెక్క చిన్న చెక్క. దీన్ని తిరగేస్తే ఇలా ఉంటుంది క్లచ్ సైడు. ఇదేమో మ్యాగ్నెట్ సైడు. మొత్తం క్లీన్ చేయాలి ఇదంతా కూడా. ఇవేమో సామాన్లు. బండిని చూస్తే ఎలా ఉందో చూడండి. మొత్తం ఇంజిన్ ఇప్పేస్తే ఎలా ఉంటుంది. ఈ బండి మొత్తం పోయింది. మొత్తం రిపేర్ చేస్తున్నాం, రీబోర్ చేస్తున్నాం. ఇది క్లచ్ సామాన్లు. బండిని చూడండి. బండి హెడ్లైట్ చూసారా, మొత్తం అంతా పోయింది. ఇదంతా రిమూవ్ చెయ్యాలి బండి అంతా. ఇది సెకండ్ గేర్ వీలు, ఇది రెండో గేర్ షాఫ్ట్ అనమాట. ఇది ఫస్ట్ గేర్ వీలు, సెకండ్ గేర్ వీలు పోయింది నేను చూపిస్తాను. ఇక్కడ ఇది థర్డ్ గేర్ వీలు, ఫోర్త్ గేర్ వీలు వస్తుంది అన్నమాట. ఇప్పుడు ఇది ఎలా వేసుకున్నాం చూద్దాం. దీనికి ఎక్కిస్తాను నేను. ఇది సెకండ్ గేర్ వీలు ఏ విధంగా ఉంటుంది హీరో హోండాకి. ఈ గేర్ వీల్ వచ్చి గేర్ వీల్ ఎలా ఎక్కించాలి. దీనికి ఒక వాష్ లాగా ఉంటుంది. ఈ లాక్ పేరు ఇచ్చేసి లాక్ ఎక్కించాలి. ఈ విధంగా వాష్ చేసుకుని ఈ విధంగా లాక్ ఎక్కించాలి. లాక్ ఎక్కించి ఈ లాక్ వచ్చి మనకి ఎక్కడ సెట్టింగ్ అవుతుంది వాచ్ స్కెల్లో. మీకు గ్యాప్ కనిపిస్తుంది కదా, ఈ గ్యాప్ లో కనిపిస్తాను. ఈ గ్యాప్ లో లాక్ సెట్టింగ్ అవుతుంది అన్నమాట. ఈ లాక్ ఇక్కడ లాక్ ఈ విధంగా లాక్ అవుతుంది. నెక్స్ట్ వచ్చి మనం థర్డ్ గేర్ వీలు. ఇవి డాట్స్ అని అరిగినా చేసిన గేర్ అయితే మనకి థర్డ్ గేర్ స్లిప్ అయిపోతూ ఉంటుంది. అప్పుడు ఈ వేలు మార్చుకోవాలి. థర్డ్ గేర్ ఇది ఈ విధంగా లాక్ అవుతుంది. దీనికి ఇక్కడ లాక్ వస్తుంది అన్నమాట. ఇది లాక్. ఇది ఎక్కిస్తాను, ఎక్కించి చూపిస్తాను. ఈ విధంగా లాక్ ఎక్కించుకుని ఈ లాక్ని మనం ఇక్కడికి తేవాలి. సరేనా? ఈ విధంగా లాక్ అయ్యింది. ఇప్పుడు ఇది మనకు రాదు. ఓకేనా? ఇది కొత్తది సెకండ్ గేర్ వీల్, ఫస్ట్ గేర్ వీల్, థర్డ్ గేర్ వీల్. దీనికి ఫోర్త్ గేర్ వీల్ వస్తుంది. అది ఇంజిన్ బిగించినప్పుడు వేస్తాను. ఇప్పుడు ఇంజిన్ క్లీన్ చేసుకున్నాం. ఇంజిన్ క్లీన్ అయ్యాక అప్పుడు మళ్ళీ మీకు చూపిస్తాను. ఇది వచ్చి రెండో గేర్ వీల్. ఇది టాప్ గేర్ వీల్, థర్డ్ గేర్ వీల్, సెకండ్ గేర్ వీల్. ఇప్పుడు మనం కొత్త చేసాం కదా, దానికి ఆపోజిట్ వస్తుంది. దీనికి ఇంకో వీల్ వస్తుంది, ఫస్ట్ గేర్ వీల్. ఇది ఫస్ట్ గేర్ వీల్. ఓకే, ఇది గేర్ చేంజర్. మనం గేర్ వేసినప్పుడు గేర్ మారుతూ ఉంటుంది. దీన్ని గేర్ చేంజర్ అంటారు. ఇది కిక్ షాప్. ఇవన్నీ మనం క్లీన్ చేసి బిగించేటప్పుడు చూపిస్తాం. ఇది ఇంజిన్ చెక్క, పెద్ద చెక్క అంటారు దీన్ని. దీన్ని ఏమో చిన్న చెక్క అంటారు. అది క్రాంక్, గేర్ వీల్ ఇవన్నీ ఇందులో ఫిట్ చేసి చూపిస్తాను. సరేనా? గేర్ సెక్షన్ అయితే ఫిట్ చేసాం. టాప్ గేర్ లో ఉంది, థర్డ్ గేర్, సెకండ్ గేర్, ఫస్ట్ గేర్, మోటార్. ఓకే, ఇది మోటార్. ఇది వచ్చి కిక్ షాప్. ఓకే, క్రాంక్ వేయాలా. క్రాంక్ వచ్చింది, ప్యాక్ వేసి చెక్ వేసేయడం. ఈ చెక్క ఇలా వేసి దీన్ని ఇలా కూర్చోబెడితే ఇంజిన్ సెంటర్ అయిపోయినట్టే.
వేసేసి ఇంజిన్ తిరగేసి అక్కడ స్క్రూస్ ఉంటాయి, అవి చూపిస్తాయి. 8 బోల్ట్లు ఉంటాయి, 8 బోల్ట్లు బిగిస్తాయి. ఇవి 8 బోల్ట్లు. 1 2 ఇది 3 ఇది 4 ఇది 5 6 ఇది 1 2 3 4 5 6 7 1 2 3 4 5 6 7. ఓకే. ఇంజిన్ ఈ విధంగా బండి తెప్పించి ఇక్కడ ఒక బోల్ట్ వస్తుంది, ఇక్కడ ఒక బోల్ట్ వస్తుంది, ఇది బోల్ట్ ఈ బోల్ట్ కింద 2 బోల్ట్స్ వస్తాయి, అవి వేసి ఇంజిన్ సెట్ అయిపోతుంది. ఓకే. మళ్ళీ ఇంజిన్ బిగించిన తర్వాత మళ్ళీ చేస్తాం. ఇదే గేర్ రాడ్. గేర్ రాడ్ వేస్తున్నాం. మన గేర్ చేంజ్ చేసినప్పుడు మారేది అక్కడ మనం నొక్కుతాం కదా, నొక్కినప్పుడు ఇదే చేంజ్ చేస్తాం. నోట గేర్ షిఫ్ట్ ఇక్కడ స్టార్ వస్తుంది, స్టార్ బిగించి చూపిస్తాం. ఇది గేర్ స్టార్. గేర్ స్టార్ వేస్తాం కదా, మనం గేర్ వేసినప్పుడు ఇలాగ అంటే ఒక గేర్ పడుతుంది ఇలాగ. ఓకే. అది గేర్ స్టార్. ఇది క్లచ్ వీల్, జీపీటీ వీల్ అని కూడా అంటారు. ఇది కిక్ టైమింగ్. ఓకే. ఇప్పుడు క్లచ్ బెల్ వస్తుంది, ఇక్కడ క్లచ్ బెల్ వేసేసి క్లచ్ ప్లేట్ వేసేటప్పుడు మనకి ఇక్కడికి క్లచ్ సెటప్ ఇలా అయింది. ఇప్పుడు దీనికి క్లచ్ ప్లేట్లు అవి వస్తాయి. ఇవి ఇవి 2 క్లచ్ బెల్ అంటారు. ఇది ఒకటి, ఇది ఒకటి. ఇవి స్టీల్ ప్లేట్లు క్లచ్. ఫైబర్ ప్లేట్స్ ఉంటాయి, అవి కొత్త తీసుకున్నాను, చూపిస్తున్నాను. ఇవి ఫైబర్ ప్లేట్స్, క్లచ్ ప్లేట్స్ అంటారు అన్నమాట. ఇవి 4 ఉంటాయి. ఇవి సెట్ చేసి దీనికి వేయాలి. దీన్ని వేసిన తర్వాత నేను చూపిస్తాను. ఓకే. తర్వాత దీని కిందకి ఆయిల్ కవర్ ఒకటి వస్తుంది, ఆయిల్ స్టోరేజ్ చేయడానికి. ఆ కవర్ ఎలా ఉంటుందంటే అది ఎలా ఉంటుంది. దీన్ని ఇక్కడ ఎలా ఫిక్స్ చేస్తాం. 2 బోల్ట్ ఉంటాయి, 2 ఎలా. ఇది క్లచ్ కవర్, ఆయిల్ కవర్, సారీ క్లచ్ కవర్ కదా, ఆయిల్ కవర్. క్లచ్ యాక్షన్ ఇక్కడికి అవుతుంది. ఇక్కడ రోటర్ వీల్ వస్తుంది. రోటర్ వీల్ వచ్చి ఇది మ్యాగ్నెట్ వెయిట్ వీల్ అంటారు, క్రాంక్ వెయిట్ వీల్ అంటారు, తర్వాత రోటర్ వీల్ అంటారు. ఇదంతా శుభ్రం క్లీన్ చేసి దీనికి ఇక్కడ ఇలా వస్తుంది. తర్వాత దీనికి ప్రెజర్ ప్లేట్ ఉంటుంది. ఇది ప్రెజర్ ప్లేట్. ఇక్కడ ఒక ఆయిల్ సీల్ ఉంటుంది, ప్యాకింగ్ ఉంటుంది, ఇదంతా క్లీన్ చేయాలి. తర్వాత ఆయిల్ ఫిల్టర్ ఇక్కడ వస్తుంది. మనం ఇంజిన్ ఆయిల్లో ఏ ఆయిల్ వేసినా ఫిల్టర్ చేసి ఇది ఆయిల్ పంపు. ఈ పంపులో ఫిల్టర్ అయ్యి ఇక్కడ నుంచి క్లచ్ కవర్ నుంచి క్రాంక్లోకి వెళ్తుంది. ఒక ఆయిల్ ఏమో ఇక్కడ హోల్ కనిపిస్తుంది కదా, ఇక్కడ నుంచి హెడ్లోకి వెళ్తుంది. హెడ్ అంతా సర్క్యులేషన్ అవుతుంది. టైమింగ్ చేయని హెడ్, రోకర్ ఆర్మ్స్ అవన్నీ కూడా ఇక్కడ నుంచి సర్క్యులేషన్ అవుతుంది. ఇది ఆయిల్ పంప్ అన్నమాట. మనం వేసే ఆయిల్ ఇందులోంచి ఫిల్టర్ అయ్యి వెళ్తుంది. అదే క్లచ్ బిగించి చూపిస్తాం. క్లచ్ ఎలా వేసిన తర్వాత ఈ స్ప్రింగ్ చేసి 4 ప్రెజర్ ప్లేట్ వేయాలి. క్లచ్ ప్రెజర్ ప్లేట్ అంటారు. ఇలా 4 బోల్ట్ వేసి దీన్ని టైట్ చేయాలి. టైట్ చేస్తే అయిపోతుంది. ఇది టైట్ చేసి చూపిస్తాం. క్లచ్ అయితే ఈ విధంగా వస్తుంది. ఇక్కడ ఈ రోటర్ వీల్ కూడా వేసి చూపిస్తాం. ఇలా వస్తుంది. దీని తర్వాత ఈ ప్లేట్ ఎలా వస్తుంది. ఇదంతా అయిన తర్వాత ఇలా వేసి ఈ బోల్ట్ అన్ని కూడా ఇక్కడ ఆయిల్ సీల్ అక్కడ పెట్టారు, ఇంజిన్ ఆయిల్ గేజ్, ఈ పిస్టన్ రింగులు
ఆ పక్క అయిపోయింది కదా, ఈ పక్క ఇక్కడ టైమింగ్ చేయండి, గ్యాస్ పెట్టి కృష్ణాలో కూర్చుంటుంది ఇక్కడంతా టైమింగ్ చేయని ఎలా వస్తుంది, ఇక్కడ ఒక వీలు ఇక్కడ ఒక వీలు వస్తుంది, రెండో వీలు లోపల ఉంటుంది. అంటే ఇక్కడ పెద్ద వీలు వస్తుంది, ఈ వీలు వస్తుంది. ఇది టైమింగ్ పెట్టాలండి, టైమింగ్ పెడితే కరెక్ట్గా వస్తుంది. ఇది ఉంది కదా ఈ చుక్క, ఇవి దీనికి లైన్ చేసుకుంటే ఇక్కడ మ్యాగ్నెట్లో టీ వస్తుంది, ఇక్కడ ఉంటుంది మార్కింగ్, దాన్ని బట్టి టైమింగ్ పెట్టుకోవచ్చు. ఇది అయిపోయి అడ్రస్ ఇది హెడ్ గ్యాస్ కిట్ వేయాలన్నమాట. ఇది కొత్త గ్యాస్ కిట్కి గ్రీజ్ రాసుకుంటే సరిపోతుంది. మనం వెహికల్ ఓరింగ్ ఇది, ఇక్కడ ఒక ఓరింగ్ అక్కడ ఓరింగ్ ఉంటుంది, చూసారు కదా, ఇక్కడ పెద్ద ఓరింగ్ వస్తుంది. అది ఇది కాలర్ పిండల్ ఓరింగ్ అంటారు. మన టాప్ కవర్ ఇది, ఈ టాప్ కవర్ ఈ పైన వస్తుంది, హెడ్ పైన వాల్స్ చిలకలు వేసాం, క్యామ్ షాఫ్ట్ వేయాలి. మొత్తం ఇంజిన్ ఇలా రెడీ అయింది. ఇలా రెడీ అయిన తర్వాత ఫ్రంట్ సిగ్నల్ లైట్లు వేసేసాము. ఫ్రంట్ ఓకే, డూమ్ వేయాలి. ఇంజిన్ అంతా రెడీ అయిపోయింది. బండి కిక్ కొడితే స్టార్ట్ అవుతుంది.